ভাবে মাফা ন যায়, পাল্লা ইয়ানত কি আছে মাঝে? হ্যাঁ? ইতারার পাল্লাত কি আছে? তেরাজুর পাল্লা দি? না। ঠিকভাবে মাফা ন যায়। নইলে ইতারার পাল্লাত ইন্দির দায়িত্ব ইন্দি রসুলে পাকরে তুইল্লে, মানে আয়াত রসুল অইন্যে। হয় না, না হয়? তইলে পাল্লা মদিনাত্তুন ন লয়। ইটা ন লয়। মদিনায়ে পাকর পাল্লা ইয়ান নয়। ইয়ে হড়িয়ে? ডাইল্যাপাড়ার পাল্লা। এন্ডিল্লা মদিনার পাল্লা ইয়ান যদি ভিতরে থাকে, ইমানর পাল্লা। তইলে মা আয়েশার ওরা যেইল্লা মাফিয়েনে ফাইয়্যি, এইল্লা মাফিত ফারিবান। তার মানে আল্লাহর প্রিয় মাহবুবর দরবারত মানুষ উগ্গা আইয়েরে ফুছার লদ্দে, ইয়া রাসূলুল্লাহ, আইয়ুল আমালি আফদাল? হুজুর, আঁরা যেতিন আমল গরি, এর ভিতরে সব থেকে ভালা আমল হন্নান, উত্তম হন্নান? আল্লাহর পেয়ারা রসুল ফরমাইলেন, আসসালাতু আলা ওয়াক্তিহা। সময় মতো নামাজ আদায় গরন, এর সবচেয়ে হন্নান বেশি ভালো হয়। আমলর ভিতরে সবচেয়ে আফজল। মাহফিল চলের, মানুষ বেশি, আরো বেশি। ইবে আইয়ো প্রশ্ন গরের, হুজুর, আঁত্তু এক্কান জিনিস জাইনতে মনে হদ্দে। আইয়ুল আমালি আফদালু? ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সবচেয়ে উত্তম কাম হন্নান? আল্লাহর পেয়ারা মাহবুব তারিক্কে চাই, খোদা। আফদালুল আমাল বিররুল ওয়ালিদাইন, মা বাবার খেদমত গরন্নান সবচেয়ে উত্তম কাম। মানুষ হজনি? প্রশ্ন হন? দুইজন হতে। প্রশ্ন এক ডইল্যা। মানুষ হজন? প্রশ্ন, জোয়াব দুইজন। এই অবশ্যই। আইজো মজলিস চলের, আর উগ্গা মানুষ আইস্যে, ইয়া রাসূলুল্লাহ, আঁত্তু মনে হদ্দে এক্কান জিনিস ফুছার লইবাল্লাই। জানো, নিশ্চয়ই আল্লাহ তোঁয়ারে ফাটাইয়ে দে শিখাইবাল্লাই। সুবহানাল্লাহ। রসুলরে কিল্লাই ফাটাইয়ে দে? শিখাইবাল্লাই। বুইস্তু মুআল্লিমান। मैं तो आया हूँ सिखाने के लिए, इल्म देने के लिए। पूछो, या रसूलल्लाह, আইয়ুল আমালি আফদাল? হুজুর, সবচেয়ে উত্তম কাম হন্নান? আল্লাহর পেয়ারা রসুল ফরমাইলেন, তারিক্কে চাই, সাহাবী ইবারিক্কে চাই, আঁর নবী হদ্দে, আল জিহাদু ফি সাবিলিল্লাহ। আল্লাহর রাস্তাত জিহাদ গরন খুব বেশি ভালো কাম। সুবহানাল্লাহ। মানুষ কজন? প্রশ্ন হন? জোয়াব হইল্যা? এক, দুই। মানুষ তিনজনে প্রশ্ন এক ডইল্যা অইছে, কিন্তু জোয়াব হইল্যা? কারণ কি অইছে? ব্যাপার কি? সাহাবায়ে কেরাম যারা বই, ইতারাত্তুন মনে মনে প্রশ্ন ন জাগে না? এই ব্যাপারখান কি? ইয়ে তারার মনে মনে জাগে না ন জাগে? বেগ্গুনে কি আগত্তে অওয়া লাগে না? ইতারা ন বুঝে। আগত্তে? আগত্তে হড়ে যায়? হওয়া, হওয়া, একটা জাগা আছে, কত কিলোমিটার? বল ভাই। মানে, এনে আগত্তে বুঝি সুবহানাল্লাহ। আইজর কথা ন, হয়। হইতো চাদ্দে। এদ্দুর মধ্যে কি হইতো চার, ইয়ে বুঝিবার ইচ্ছা দে বুঝুন মানুষ বেগ্গুন না? নয়। এই কারণে সাহাবায়ে কেরাম বলে, ইয়া রাসূলুল্লাহ, আঁরা বুঝিত ন পারি। আল্লাহর হাবিবে হদ্দে, আঁই তো আইস্যি দে, আঁই পৃথিবীর জমিনত আইস্যি দে মানুষর চিকিৎসা গরিবার লাই। সুবহানাল্লাহ। কিয়ল্লাই? আঁই চিকিৎসা গরিবার লাই আইস্যি, ডাক্তার হিসাবে। যাত্তুন যেই কারণে রোগ অইয়ে, ইতারে ওই ধরনর ওষুধ দিয়ন, ইয়ান উগ্গা মাহের, যোগ্য, অভিজ্ঞ উগ্গা ডাক্তারর হাম অইলদে হন্নান? এনে আঁত্তুন বুকুত ব্যথা গরের। মাঝে মধ্যে খবর নিত, বুজুর্গ মানুষ। আচ্ছা না, বুজুর্গ মানুষ আর কোন বলে যে টেলিভিশনত কি? হন আবার। তো খবরর মাঝে মাঝে কি দে? ও। তো এন্ডে দেখলাম যে ডাক্তাররে দেহা যায়। রুগী অইলদে তাত্তুন মাথা ব্যথা গরের, প্যারাসিটামল। আর তাত্তুন বুকুত ব্যথা গরের, প্যারাসিটামল দুইটা। আর তাত্তুন পেটত ব্যথা গরের, প্যারাসিটামল দুইটা। বুঝছো? বেগ্গিন কি? ইয়া, আল্লাহর হাবিবে হডইল্যা ওষুধ দি, কারণ কি? রুগীর সিমটম বুঝি ওষুধ দেওয়া ফরিব না, মাতো না। রুগীর অবস্থা বুঝি কি দেওয়া ফরিব? আঁর সাহাবী অল, ফইল্যা মানুষ যিবা আইস্যে, আঁই এরে চাইলাম যে আঁর নবুয়তর রাডারত ইবা বেগ্গিন হাম সঠিক ভাবে আদায় গরে, কিন্তু নামাজত বড় বড় রেগুলার ফরিবার অভ্যাস নাই। এই কারণে আঁই রসুলে পাকে তারে ওষুধ দিলাম যে হন্নান, অবা তোঁয়াল্লাই সবচেয়ে ভালা অইলদে সময় মতো নামাজ। দ্বিতীয় নম্বর অইলদে, ইবা বেগ্গিন ভালা ভাই, কিন্তু ইবা বেগ্গিন ঠিকঠাক গইল্লেও নামাজ ফইত্তে ফইত্তে একবারে সময় হারাই ফেলার, মা বাফর খবর ন রাখের। আঁই রসুলে ইতার বেয়ারামিয়ার ওষুধ দিয়ে দি, তোঁয়াল্লাই সবচেয়ে ভালা হাম হন্নান? বা হন্নান? মা বাফর সেবা গরন। 3 নম্বর মানুষ যিবা আইস্যে, ইবার বেগ্গিন ঠিকঠাক দেইলাম। এক্কানা ঢিলা দেইলাম, ইয়ান হন্নান, জিহাদল্লাই ডাইলে খ্রিস্টান। এই কারণে আঁই রসুলে পাক তারে হই দিলাম যে তোঁয়াল্লাই সবচেয়ে ভালা হাম হন্নান? আল্লাহর রাস্তায় জিহাদ গরন। ফইল্যা নম্বরত ওষুধ দিয়ে দিয়ে কি? উদয় নামাজ ফইল্যা বলে কি? আজান হয়, আজান বাদ দিয়ে লাগে। হ্যাঁ, সময় মতো নামাজ। তুমি সময় মতো নামাজ দিয়ে কি? সবচেয়ে। কিন্তু মাওলা আলী শেরে খোদা রাদিয়াল্লাহু তাআলা আনহু যেত্তে খায়বারর জমিনত যুদ্ধর ময়দানত নামাজ কেনে ফরন ফরে, 5 নম্বর ফারার 14 নম্বর পৃষ্ঠাত আল্লাহ বড় সুন্দর গরি বর্ণনা দিয়ে। ইমাম সাব নামাজত ইমামতির মুসল্লাত যারা মুসল্লি, সৈনিক অল, ইতারা বেগ্গুনে একসাথে নামাজ ন ফরিব। হদুনে কাতার বাঁধি ফরিব আর হদুনে দুশমনর সামনে দিয়ে যায়। এক রাকাত ফরদি, ইমাম তো আপন জাগাত আছে, যারা একলা নামাজ ফইজ্জে, তারা ফিছে আইবো। অস্ত্র লই আমার দিবই। যারা এতন তিয়াত আছে, তারা যাইয়েনে নামাজত দিবো। সুবহানাল্লাহ। এক রাকাত ফরি আবার চলি আইবো, ভিতরে যাইবো। এই যে হইতে, এন্ডে মৌলানা সাহেব হোদা কোনো কারণে নামাজ আদায় গরি ন ফারে, আসরর নামাজ। নামাজ আদায় গরনর ফরে আল্লাহর পিয়ারা রাসূল হঠাৎ যাই হযরত আলীর কোলত আস্তে গরি সর মোবারক রাই চোখ ফেরাইয়ে। নামাজ ইবে ন ফরে, আল্লাহর হাবিব মরি গিয়ে। এখন মাওলা আলীর ফরীক্ষা চলের না ন চলের? একদিকে আল্লাহর নবীর আরাম, আরেকদিকে নামাজ, الصلاة على وقتها, সময়ে নামাজ আদায় গরন ফরিবো। ইয়ান দি নামাজ হন নামাজ? বড় গুরুত্বপূর্ণ। কোরআনে হাকিম 2 নম্বর পারা, 18 নম্বর পৃষ্ঠাত আল্লাহ রাব্বুল আলামিন আদেশ গইজ্জন, حافظوا على الصلوات والصلاة নামাজ ঠিক মতো আদায় গরিবা, এর ভিতরে মাঝখানর নামাজ যিয়ান, ইয়ান সম্পর্কে বেশি সতর্ক থাইবা। সুবহানাল্লাহ। ইয়ান মাঝদির নামাজ হন্নান? ফজর, জোহর, মাগরিব, এশা। একদিকে আল্লাহর নির্দেশ, আরেকদিকে আল্লাহর প্রিয় মাহবুবর ঘোষণা, সময় মতো নামাজ আদায় গরন উত্তম কাম। কিন্তু এই মুহূর্তে মাওলা আলী শেরে খোদার কোলত আল্লাহর হাবিবর নুরানি সরে পাক, আল্লাহর নবী মাথা মোবারক রাই চোখ ফেরাইয়ে। ঘুম যার দেরি না? না। আসরর ফরে কেউ ঘুম যায় না? আসরর ফরে ঘুমর টাইম নে? ডঁর গরি হঅ না বাবা। ঘুমর টাইম হন আছে? আঁরা দিনে দুইয়ান আছে। একখান রাতিয়া, আর একখান দুঁইজ্জা ভাত দুয়া খাই। এখানে ডেইজ্জে দেই। দুঁইজ্জার ঘুমরে হয় দে কাইলুলা। রাতিয়ার ঘুমরে হয় দে লাইলুলা। আসরর ফরে হনো ঘুম নাই। তো রসুলে পাক কি ঘুম গিয়ে দে না? ন, ন, ঘুম গিয়ে দে ন। চোখ ফাড়ি ফরীক্ষা লদ্দে হযরতে আলী শেরে খোদার। সুবহানাল্লাহ। ইয়ান এই আশেক অলর কাছে মূল কারণ ইয়ান। ইয়ান প্রেমিক অলর তফসির। ইয়ান আশেক অলর এশকর ভিতরে মর্ম ইয়ান দেখে রে। ঘুম ন। হযরতে আলী শেরে খোদা রাদিয়াল্লাহু তাআলা আনহু আজমাইশ ইমতিহান লন্নান। আঁই রসুল হই সময় মতো নামাজ উত্তম। আল্লাহ হই মাঝখানর নামাজরে বেশি বেশি হেফাজত গরিবা। ইয়ান দি আঁই আরাম গরির, আলী আঁর আরামরে বেশি দাম দে নাকি নামাজরে বেশি দাম দে? আঁই এক্কানা ফরীক্ষা গইজ্জুম। সুবহানাল্লাহ। ইমতিহান ইয়ান ফেলে দে। তো মাওলা আলী শেরে খোদা দূরত্তুন ছোডত্তুন লই সবচেয়ে অল্প বয়সত ইমান আইন্যে দে ইবার নাম হযরতে আলী মুর্তজা রাদিয়াল্লাহু তাআলা আনহু। তইলে নবীর উয়ারে থাকতে থাকতে মন মেজাজ ন বুঝে না? হয় না? অবশ্যই। হইতে হযরতে মাওলা আলী শেরে খোদা রাদিয়াল্লাহু তাআলা আনহু এখন ইমানর ফাল্লাত তুলি মাফেদ্দি, এদ্দে নবীর আরাম আর এদ্দে আসরর নামাজ। আঁই হন্নানরে দাম দিয়ুম? কি নামাজরে দাম দিয়ুম, নবীরে তুলি দিয়ুম? নাকি নবীর আরামরে দাম দিয়ুম, নামাজ যগ্গুই, হন্নান গইজ্জুম? হযরতে মওলা আলী শেরে খোদার ইমানর ফাল্লা যিয়ান স্পষ্ট, ইয়ান অইলদে নবীর আরামর ফাল্লা, ইয়ান আসরর নামাজত্তুন ভারী। নামাজ হদা ফরিতে? নামাজ? হন না বা। নামাজ হদা ফরি না? নামাজ হদা ফরি? না, রসুলে পাকে আঁর কোনাত আরাম গরের, আবার যদি ন গরে, আঁই যদি হই, হুজুর আরাম গরের, রসুল যদি ন গরে, আঁর কোনাত মাথা যদি ন রাখে, এন্ডিল্লা একাগ্র চিত্তে নবীর নুরানি চেহারা চাই রই দি, দিদারে মুস্তফা গরি দি, আল্লাহর পেয়ারা নবীর নুরানি চেহারা, নূরে ইলাহির ঝলক চাইতে, ইয়ান তো আঁত্তুন আর নসিব ন অইতো ফারে। নামাজ হদা ফরিতে, কিন্তু নবীর আরামরে ব্যাঘাত গইল্লে ইয়ান হজা অইতো ন। নামাজ ইয়ান হজা, বাস, মওলা আলী শেরে খোদার ফাল্লাত মধ্যে নবীর তাজিম, নবীর খেদমত ফরজ, আসরর নামাজ অক্ত মতো আদায় গরন ফরজ, দুনো ফরজর ভিতরে হযরতে আলী শেরে খোদার ফাল্লা নবীর আরামর ফরজ ইয়ান, ওই আসরর নামাজ ফরজ দিয়ানত্তুন বউত বড় অই গিয়ে, বড় গরি হও, সুবহানাল্লাহ। এখন আল্লাহ বলছি, ফাল্লাত বেশ কম আছে না নেই? ফাল্লাত বেশ কম আছে। ইমানর ফাল্লা লই খেয়াল গইল্লে, কম্বলর তলর আরাম আর মাহফিলত আইয়েরে কিছুক্ষণ আল্লাহ এবং রসুলর জিকির আলোচনা শুনন না, দুনান যদি ফাল্লাত তুলি চন, আঁর মনে অদ্দে ইমান যদি আছা আছা যদি ইমানর ফাল্লাত তুলন, তইলে মাহফিলত আইয়ন না নিয়ে ভারী। মোহতরম হাজিরিনে কেরাম, আসলে হতা ন বাড়াই, যিয়ান সাবজেক্ট দি ভাইয়রে, ইয়ানরে কেন্দ্র গরি হতাবার্তা কিছু হওয়ার দরকার আছে, কারণ অত্যন্ত গুরুত্বপূর্ণ তো সাবজেক্ট দি মুমিন ও মুনাফিকের পরিচয়। যুগে যুগে ইসলাম ধর্ম ধ্বংসে মুনাফিকের চরিত্রের তথ্যভিত্তিক আলোচনা। আঁই অনরার খেদমতত আরজ গইজ্জুম। ফরে তো মুমিন আর মুনাফিক হন গই? দুইয়ান। কোরআনে হাকিমত সূরা ফাতিহা বলি মানুষ অলরে তিন ভাগ গরা গিয়ে, ক ভাগ? এক ভাগ অইলদে আনআমতা আলাইহিম, আরেক ভাগর নাম মাগদুব আলাইহিম, আরেক ভাগর নাম দাল্লিন। হুয়া, হুয়া, হুয়া। আনআমতা আলাইহিম, উন আল্লাহর ওলি অল এবং মুত্তাকি পরহেজগার সুন্নি মুসলমান অল। উন বেগ্গুন আনআমতা আলাইহিমর ভিতরে কাতারত আছে। সুবহানাল্লাহ। আল্লায় যারারে নিয়ামত দিয়ে, মাতো না, আল্লায় যারারে কি দিয়ে? নিয়ামত দিয়ে, উন এক পার্টি, উন এক দল। যারারে কি দিয়ে? নিয়ামত দিয়ে। নিয়ামত, নিয়ামতর মানি বুইজ্জো না? আরবির মধ্যে নিয়ামত, নুয়ামত শব্দর অর্থ অইলদে মসৃণ। ইবার মধ্যে আরা দিন যদি অমলরে এনে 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 ডলি, খতম বাদে লাল অই ছিঁড়ি যিবো না? হঅ না? কিয়া? মসৃণ। অনা, এডে ডলিলে ছিঁড়তো ন, ফাক্কা দেওয়াল, 10-20 মিক্কা দেওয়ালত ধসিলে হতক্ষণ বাদে ছিরি যিবো। খসখইস্যা মিক্কা অইলে যিয়ানর মইধ্যে ঘষিলে ন ছিরিবো, মোলায়েম। ইয়ানরে হয় দে নুয়ামত। আর নেয়ামত শব্দ হয় দে كل ما يطاب به العيش। প্রত্যেক ওই জিনিসরে নেয়ামত হয়, যিয়ানর দ্বারা মানুষর জীবনান সুখর অয়। সুবহানাল্লাহ। যিয়ানর দ্বারা মানুষর জীবন কি অয়? সুখর অয়। জীবনানত সুখ পাওয়া যায়, শান্তি পাওয়া যায় যিয়ানর মাধ্যমে, ইয়ানর নাম নেয়ামত। তো সুবহানাল্লাহ না? ইয়া হুজুরে সাহাবা দিয়ে না? আরাম লাগে না? হঅ না। হত জুড়র ঘর দি আরামর লাই না বেআরামর লাই? তুই চৈত বৈশাখ মাইস্যে দিয়ন যাইবো না? নাকি এডে ফেল্লা গম ফরিবো? ফেল্লা গম ফরিবো। চুটের ইবে শীতর সব নিয়ামত, গরমর সব কিয়ামত। ফ্যান বর্তমানে লাগাইলে কিয়ামত, আর চৈত বৈশাখ মাইস্যে লাগাইলে নিয়ামত। যিয়ানর দ্বারা মানুষর জীবন শান্তি পায়, ইয়ানর নাম নিয়ামত। আর জীবন কি দুনিয়ার ইয়ান না আসল জীবন? ইয়ান আসল ন। আসল্লান ফরাই দিয়ে। موت کو سمجھا ہے غافل، موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت موت ہے صبح دوام زندگی۔ صلاة علیکم۔ আশেকরে হদে, ও দুনিয়ার মানুষ, পৃথিবীর জমিনত দুই দিনর লাই হায়াত লই যিয়ান আইস্যো, ইয়ান আসল জীবন ন। মানুষে হদে, উইবা মারা গিয়ে, জীবন অবসান অইয়ে, ইবার জীবন সন্ধ্যা অই গিয়ে, জীবন শেষ অই গিয়ে, নয়, নয়। আশেকরে হদে জীবন শেষ অইয়ে দে ন, বরং জীবন শুরু অইয়ে দে। সুবহানাল্লাহ। জীবন শুরু অইয়ে দে। আল্লাহর প্রিয় মাহবুবর বাণী, الناس كلهم نيام, সমস্ত মানুষ বেগ্গুন ঘুমত, অনরা ঘুমত না নাকি চেতনা? আঁর রসুলে পাকে হদে, মাতো না, আঁর নবীয়ে হদে, হারগান কি ঘুম? আঁরা হদে আঁরা চেতন, আঁর রসুলে পাকে হদে তোঁয়ারা বেগ্গুন ঘুমত। ঠিক হারগান হঅ না? হ্যাঁ, বেগ্গুন বলে ঘুমত। চেতন হত্তু অইয়ুম? فإذا ماتوا انتبهوا, যখন মরবে তখন জাগবে। সুবহানাল্লাহ। সব মানুষ নীরব নিথর হয়ে ঘুমিয়ে আছে, আর যখন সে মরবে তখন ঘুম থেকে উঠবে। ঘুমত্তুন উঠিবো দে হত্তে? আঁরা হুদা ভাই চিরনিদ্রায়, চিরনিদ্রায় শায়িত। মানে এন ঘুম গেইয়ে দে কি? আর উইট্টো ন। আঁর রসুল পাক মাত্র উইট্টে দে। তো বাবা না মাত্র উইট্টে দে। তো নবীর ঠিক ন অইবো না? সম্মানিত হাজিরিন, হতা লম্বা অইবো। আঁই বুঝাইতাম চাইলাম দে হন্নান, আঁরা মুসলমান অলে ইহকালও মানি, পরকালও মানি। আঁরা এডে ন ছিলাম, অইন্য জাগাত ছিলাম, রুহর জগৎ। আইস্যি ইয়ান আলমে নাসুত, ইয়ানর নাম অইলদে দুনিয়ার জগৎ। এন্ডে আইস্যি, কিছু হাম গইজ্জুম, কিছু ফাইয়ুম। এত্তুন যনর ফরে আলমে আখেরাত, এন্ডে যেত্তে যাইয়ুম, এডে যা গইজ্জি ইনর ফল ফাইয়ুম। সুবহানাল্লাহ। সবচেয়ে লম্বা সময় হন্নান? আছিলাম দে ইয়ান, না আছি দে ইয়ান, না যাইয়ুম দে ইয়ান? যিয়ানত যাইয়ুম ইয়ান। কারণ ইয়ানর শুরু গইত্তে ন জাইনলেও, এত্তুন যেত্তে আই গিয়ি গই, তইলে ইয়ানর এক্কান শেষ অইয়ে না ন অয়? আইয়ন, আইয়ন না যেত্তে আইস্যি এদিন্নে এডে আইয়ন শুরু অইয়ে, যেদিন আবার যাইয়ুম গই এদিন্নে শেষ অইবো। কিন্তু যনর ফরে, ثم لا يموت فيها ولا يحيا। এখান থেকে যাওয়ার পরে আর কোনো মৃত্যু নাই, সেখানে আবার কোনো নতুন জীবন নাই। এন্ডে যনর ফরে চিরদিনল্লাই যেডে থাকন ফায়সালা দিয়ে লইবো, ইয়ানত চিরদিনল্লাই থাকন ফরিবো। আঁই আরজ গরিবার আছিলাম দে, দুই দিনর এই দুনিয়ার জীবনর আরাম শুধু নয়, আঁরা যেহেতু ফরকালর মানি, এ হতাল্লাই দুনিয়ার জীবনর আরাম, কবরর জীবনর আরাম, হাশরর জীবনর আরাম, সমস্ত আরাম বেগ্গিনর ব্যবস্থা যিবার দ্বারায় অয়, ইবার নাম মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই কারণে খয়রুন নিয়ামত মানে যিয়ানর দ্বারা জীবন সুখর অয়। অতএব ইহকাল হোক, পরকাল হোক, সর্বকালে সুখ শান্তি পাইতাম জানি, একমাত্র উপায় অইলদে আল্লাহর নবীর গোলামি গরন, বড় গরি হও, সুবহানাল্লাহ। তাই নবী অইলদে আন-নি'মাতুল কুবরা, আন-নি'মাতুল উজমা। আল্লাহর ভান্ডারত যেতিক্কিন নিয়ামত আছে, আল্লাহর ভান্ডারত, হঅ না, হঅ না, যেতিক্কিন নিয়ামত আছে। ইতারা ওয়াহাবি অলে হয়, ইতারা হয়, ইতারা তো হত কিছু হয়। কারণ মানুষ যেভাবে ভূতে পায়, ন মাতে না, হঅ না। কি ভাই? জিনে পায় দে বা। এলে হুজুর জিনে ন পায়? এর বালা। কেন হঅ? আতিক্কে বলে কি অই? জিনর আসরি। মাইয়াফুয়া হঅ, মরতফুয়া হঅ, আবুল তাবুল বকে না? তোরা হুজুর ন মাতর না? মাতছে। জিনে ফেলি। জিন মানি দেওয়ারি। দেওয়া দেওয়া। জিন ফরি, দেওয়া ভূত। এই দেওয়া দেওয়া উন শয়তান মিক্কা জিনরে দেওয়া হয়। হয় না? যেন ইবলিস মিক্কা অইলে, জিন যেগুলো এখানে ইবলিস, উনর নাম কি? দেওয়া। তো ইতারা তো দেওবন্দি তো। কি বন্দি? দেওবন্দি। নাম অদে। নাম অদে। আঁর নবীর মুজিজা। আজিত্তুন 1500 বছর আগদি আল্লাহর হাবিবে হইয়ে দে, আল্লাহর পেয়ারা নবীর বাণী। নজদত্তুন বাইর অইবো কি? করনুশ শয়তান। করন মানি দল, শয়তান মানি শয়তান, এই দেওয়ারি, দেওয়ার দল বাইর অইবো, খবিসর দল বাইর অইবো, হত্তুন? করনুশ শয়তান, ইবা আরবি। ইবার ফার্সি শব্দ অইলদে দেওবন্দ। মানুষ করনুশ শয়তান আরবি। ইবা আরবি শব্দ, ইবার তর্জমা অইলদে দেওবন্দ। তারা মুখ খেলা করে নেই। আল্লাহর নবী বহুত দিন আগে আরবি কই দেই। ইবার শব্দ ইবার তর্জমা কি কইলাম? দেওবন্দ। ইবারে এজাফতে মকলুবি কয়। এজাফতে মকলুবি। মকলুবি মানি মুজাফ মুজাফ ইলাইহি উলট ফালট গরি দেই। কি রে দে? উলট ফালট। এটাই হলো। আর উত্তর, আয়, অনরা দেই। এজাফতে জমাতে, হন মকলুবি, কলব, কলব মানে ওলট পালট গইজ্জে। গরিব নওয়াজ। আঁরা ভুল গরি, গরিবে নওয়াজ, গরিবে নয়, শব্দ কি? গরিব নওয়াজ। ইবা অইলদে, ইনরে ইসমে ফায়েলে তরকিবি হয়। আসলে নওয়াজে গরিব। দোকানদার, আসলে দারে দোকান, মালদার, আসলে দারে মাল। শব্দ আগরগো ফরে গিয়ে, ফররগো আগে আইস্যে দে। ইন এডে ব্যবহার অয়। ইয়ে শব্দ অইলদে আসলে বন্দে দেয়। আসলে শব্দ কি? বন্দে দেয়। ও, বন্দ মানি দল, দেয় মানি ইবলিস। করনুশ শয়তানেরই। আরবি হইয়ে রসুলে, আল্লাহর হাবিবে যেভাবে করনুশ শয়তান, শয়তান হইয়ে, ইবার তর্জমা কি? মাশাআল্লাহ, মাশাআল্লাহ। দেইখ্যো কেনগরি আল্লাহ অদব বানাই দি। তো আঁই হইলাম তো হন্নান, মানুষ দিলর ভিতরে এই আবল তাবল বলে না বলে? এটা স্বাভাবিক কথা। মোহতারাম হাজিরিনে কেরাম, আঁই হতা হন্নত্তুন গেইয়ি? হতা হন্নত্তুন গেলাম? হ্যাঁ? নিয়ামত। হন না? নিয়ামত। নিয়ামত মানি যিবার দ্বারা কি পায়? সুখ পায়, শান্তি পায়। ইবার নাম নিয়ামত। তো আঁর রসুলে পাক আন নেমাতুল কুবরা, আন নেমাতুল উজমা। আল্লাহর বান্দার যেতিক্কিন নিয়ামত আছে, আল্লাহরে যদি হঅ, আল্লাহ, আঁর একখানি জমিন আছে, দুইখানি বানাই দে। চাইলে বানাই দিতে পারে। আল্লাহ, তোর এক দল আছে, দুই দল দে। আল্লাহ, 1 কোটি টিয়ার মালিক, আঁরে 2 কোটি টিয়ার মালিক বানাই দে, পারে না ন পারে? আল্লাহ কবুল গইল্লে, আল্লাহত্তুন মনে হইলে পারে না ন পারে? কিন্তু যদি আল্লাহর দরবারত ফরিয়াদ গরি, আল্লাহ, তোঁয়ার আখেরি নবীর ডইল্যা আর উগ্গা নবী দেন। দিব না? ন দিব দে না? দিত ফাইত্তো ন। এই আল্লাহ অইছে। আঁর হিসাবে দিয়েন দি। ন দিব দে ন। তো হঅ না। দিত ফাইত্তো ন। আল্লাহ কেনে হয়? আল্লাহ কেনে ন হয়? এই আল্লাহ, এই আল্লাহ সুন্নি আল্লাহ দে। দেওবন্দি আল্লাহ। বেশ করি। আঁরা হইছি আল্লাহর দরবারত যদি হঅ, আল্লাহ, তোঁয়ার আখেরি পয়গম্বর যিবা দিলা, আল্লাহ, বউত দিন অই গিয়ে, আর তো ইবার ডইল্যা হাবিল তারিফ দরকার নাই, ইবার মতো আর তো বানাই দেও না। ন দিব দে না? হঅ না। ফাইত্তো ন হইছি। ফাইত্তো হতা কেনে হইলাম? আল্লাহ যে হইয়ে হইছি। কারণ আঁর আল্লাহ হদ্দে আঁর কুদরতর ভান্ডার সবচেয়ে বড় নিয়ামত আঁর নবী। এবং আঁর আল্লাহ ওয়াদা গইজ্জে, ইবা অইলদে খাতামুন নাবিয়্যিন। আঁর ভান্ডারত ইবা সর্বশেষ। ইবার ফরে যদি ইবার ডইল্যা আরেকজন গরে দে অয়, আল্লাহর ঘোষণা ঠিক থাইবো না? আল্লাহর হতা ইয়ান ঠিক থাইবো না? আল্লাহর ওয়াদা ইয়ান ঠিক থাইবো না? থাইবো। তো যেহেতু ওয়াদা ঠিক ন থাইবো, তইলে আল্লাহ ইবা আল্লাহ থাই ন ফারিবো আর। কারণ আল্লাহ হইলে ওয়াদা ভঙ্গ ন গরে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ হদ্দে, এই আল্লাহ হদ্দে ইবার হতা কোয়ান অইত ফারে? দুই অইত ফারে। এহন আল্লাহ এনগরি হইদ্দে, আঁই চাইয়ুম দে, কিন্তু আল্লাহ দ্বিতীয় নয়। কথা কি? এত এ কথা নাই। আল্লাহর প্রিয় মাহবুব। ইবা নেয়ামত। ইবা কি? দুনিয়াতে ইবার দ্বারাই সুখ, পরকালও ইবার দ্বারাই সুখ। সম্মানিত হাজিরিন, দুনিয়ার মধ্যে নবী ইবারে মানিলে আল্লাহর রহমত আইয়ে, নবী ইবারে ন মানিলে আল্লাহর গজব আইয়ে। তাড়াতাড়ি বুঝো না কেন? নবী ইবারে মানিলে আল্লাহর রহমত আইয়ে, নবী ইবারে ন মানিলে আল্লাহর গজব আইয়ে। ভাইয়া, মানুষ গুনাহ গইল্লে কি অয়? আজাব আইয়ে না? মানুষ গুনাহ গইল্লে আজাব আইয়ে, গজব আইয়ে, গুনার দ্বারায়। ظهر الفساد في البر والبحر بما كسبت أيدي الناس ليذيقهم بعض الذي عملوا لعلهم يرجعون. রব্বুল আলামিন ফরমাতুল্লাহ, এ পৃথিবীর জমিনত যেতিক্কিন মুসিবত অয়, যেতিক্কিন বিপদ আইয়ে, এক্কানও আঁই আল্লায় দি দে ন, বরং মানুষ অলে তার হামর দ্বারায় টানি দে। এই মানুষর কর্মফল কি? হনা কি? কর্মফল। তইলে গুনাহ অইলে কি? আজাব আইয়ে, গজব আইয়ে। আনা? তা আজাব আর গজবত্তুন বাঁইচতাম চাইলে গুনাহ মাফ অন ন ফরিবো? মাতো না। গুনাহ মাফ অন ন ফরিবো? গুনাহ মাফ কেনে অয়? গুনাহ মাফ কেনে অয়? অনে যদি হন গই আল্লাহত্তুন গুনাহ মাফ চাইলে গুনাহ মাফ অইবো দে। আঁই আরো বুইজ্জুম, ঠিক আছে, গুনাহ মাফ চাইলেও মাফ অইত ফারে। কিন্তু আঁই চাইলে আল্লায় মাফ গরিবো, এন্ডিল্লা আল্লায় হনো নিজল্লাই ফরজ বানাই ন লয়, ওয়াজিব বানাই ন লয়। আঁর বন্দার হাছে গুনাহ মাফ চাইলে আঁই মাফ গরি দিয়ুম, এই ধরনর হনো কথা আল্লায় ন হয়। মাফ চাইবাল্লাই হই, ইচ্ছে গইল্লে মাফ গরি দিবো। إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك। হন ন গো, তোমার ন হইলে না? করিয়া। বুঝবে করিয়া। إن الله لا يغفر أن يشرك به। আল্লাহ বলে শিরিক মাফ গইত্তো ন। কিন্তু ويغفر ما دون ذلك لمن يشاء। আর যেতিক্কিন গুনাহ আছে আল্লায় মাফ গরিবো لمن, যারে মনে হয়। যারে মনে হইলে মাফ গরিবো দে। হনা, মনে হইলে মাফ গরিবো দে। মনে ন হইলে জোর গরি মাফ, আমাদেরকে মাফ করতে হবে, নইলে খোদা তোমার গদি ছাড়তে হবে। এভাবে চলবে? আল্লাহ তো মনে হইলে মাফ গরিবো। এন কিছু কাম আছে, যিনত মাফ চঅন ন ফরে, মানে মাফ, আল্লাহ মাফ গরিবে হঅন ন ফরে। হতা ইবা মুখদি আনন ন ফরে। এনে হাম ইয়ান গইল্লে আল্লায় মাফ গরি দে। ইয়ান আঁরা ন জাইনতাম। ইয়ান আল্লাহর স্বভাব চরিত্র, ইয়ান আঁরা ন জাইনতাম। আল্লাহ সম্পর্কে সবচেয়ে বেশি জানে দে আঁর রসুলে। এ কথাল্লাই আল্লাহর পিয়ারা নবী ফরমাতুন দে, আঁরারে জানাই দের, উম্মত, ذكر الصالحين كفارة। এই উম্মত, আল্লাহর হুজুর নেককার বান্দা আছে, বই বই আখিরের কথা, আলাদার কথা ন হই, ইন আলাদা গরি রাখি, এক্কেনা সিদ্দিক আকবরর কথা হই, ফারুক আজমর কথা আলোচনা গর, মওলা আলী শেরে খোদার কথা আলোচনা গর, গাউসুল আজম আব্দুল কাদের জিলানীর কথা আলোচনা গর, গরিব নওয়াজর কথাবার্তা হ, ইয়া বই বই শেরে বাংলা আল কাদেরী রহমতুল্লাহ আলাইহির জীবনী আলোচনা গর। এই ধরনর আল্লাহর ওলির জীবন আলোচনা গইল্লে আল্লাহ মাফ গরি দে হতা ইবা হঅন ফইত্তো ন। আল্লাহত্তুন গম লাগে দে মানুষর হতা তুই হর কেনে, আলোচনা গরর কেনে, আল্লায় ওই উসিলায় গুনাহগারর গুনাহ মাফ গরি দিবো। বড় গরি হঅ সুবহান। আল্লাহ। নেককারর আলোচনা গইল্লে, তাহলে মনে আছে না? আল্লাহ গুনাহ, হ্যাঁ, আলোচনা গরি দিয়েছেন। যিবা আলোচনা গরিবো, ইবা গুনাহগার অইলো, আল্লাহ ইবার গুনাহ কি দিবো? ইবা ন হয় আল্লাহ আঁরে মাফ গরি দে, ন হয় হন কিচ্ছু, শুধু ইবার কথা আলোচনা গরি দে, আল্লাহত্তুন গম লাইগ্যে দে মাফ গরি দিবো, বলে সুবহানাল্লাহ। গুনাহগাররে মাফ গরি দি, গুনার কারণে আজাব আইবো না, আইবো না? আজাব ইয়ান আর আইস্তো ন। কারণ আজাব আইস্যিল দে, গজব আইস্যিল দে কিল্লাই? লানত আইস্যিল দে গুনার কারণে। নেককারর আলোচনা গরনর দ্বারা।